ప్రైస్లెస్ అట్ ద ఎండ్ ఆఫ్ ద డే. ఓకే డాక్టర్ గారు, ప్రధానంగా అంటే మార్కెట్లో ఇప్పుడు ఈ యాంటీ స్నోరింగ్ పరికరాలు, నెక్స్ట్ వచ్చేసి నాసల్ స్ట్రిప్స్, నిజంగా వీటి గురించి కూడా కొంచెం చెప్పండి. నేసల్ స్ట్రిప్స్ ఎప్పుడు అంటే నేసల్ బ్లాకేజ్ ఓన్లీ ముక్కు వరకే ఇష్యూ ఉన్నప్పుడు కొంతమందికి మాత్రమే హెల్ప్ చేస్తుంది, అందరికి హెల్ప్ చేయదు. ఎప్పుడైతే నేసల్ వాల్వ్ లెవెల్లో ఇష్యూస్ ఉంటాయో ఆ స్ట్రిప్ ఏం చేస్తుందంటే కాస్త ఇట్లా లేటరల్ పుల్ని అప్లై చేస్తుంది. దానివల్ల నేసల్ బ్లాకేజ్ ముక్కు దిబ్బడ ఇంప్రూవ్ అవుతుంది. కొంతమందికి స్నోరింగ్ రిలీఫ్ వచ్చే అవకాశం ఉంది. కానీ పూర్తిగా ఎవాల్యుయేట్ చేయించుకోవాలి, బ్లాకేజ్ ఏ లెవెల్లో ఉంది అని దాన్ని బట్టి సజెషన్ ట్రీట్మెంట్స్ స్టార్ట్ అవుతాయి. ఓకే ఓకే డాక్టర్ గారు, మరి ముఖ్యంగా ఏంటంటే చిన్న పిల్లల గురించి మాట్లాడితే వాళ్ళల్లో ఈ మధ్యకాలంలో చిన్నదానికి అంటే ముక్కు దిబ్బడం వల్ల అంటే హెడేక్ రావడం, దాంతోపాటు చిన్న చిన్న సమస్యలు చెప్తూ ఉంటారు, చెవిలో నొప్పి రావడం, అంటే ఒక్క సమస్యకి ఇవన్నీ కలిపి చెప్తూ ఉంటారు. వాళ్ళకి సంబంధించి అంటే ముఖ్యంగా చిన్నపిల్లలకు సంబంధించి అంటే వాళ్ళ తల్లిదండ్రులు ఎలాంటి అప్రమత్తంగా ఉండాలి, వాళ్ళ విషయంలో ఎలాంటి జాగ్రత్తలు తీసుకోవాలంటారు? ఇయర్, నోస్, థ్రోట్ ఆర్ కనెక్టెడ్ క్యావిటీస్. అంటే చెవి, ముక్కు, గొంతు ఏదో ఒక పాయింట్లో కనెక్టెడ్ ఉంటాయి అన్నమాట. సో ఎప్పుడైతే ప్రాబ్లం యూజువల్గా నోస్లో స్టార్ట్ అవుతుంది, అలర్జీస్ ఉన్న పిల్లలకి రిపీటెడ్గా కోల్డ్ రావడం, పక్క పిల్లలకి కోల్డ్ వచ్చినప్పుడు వీళ్ళ కాంటాక్ట్లోకి వచ్చి వాళ్ళకి కోల్డ్ రావడము, ఎక్కువ రోజులు కోల్డ్ ఉన్నప్పుడు అడినాయిడ్ ప్రాబ్లమ్స్ అనేవి స్టార్ట్ అవుతుంటాయి. ఈ అడినాయిడ్ ఇష్యూ ఉన్నప్పుడు మనం ఒకవేళ ప్రాపర్ ట్రీట్మెంట్ ఇవ్వగలిగితే దట్ ఈస్ ఓకే. బట్ అప్పుడు కూడా అశ్రద్ధ అయితే ఏమైందంటే స్లోగా ఇయర్ ప్రాబ్లం కూడా స్టార్ట్ అవుతాయి అండ్ గొంతులో టాన్సిల్స్ కూడా స్టార్ట్ అవుతుంటాయి. సో చిన్నపిల్లలు ఎక్కువ రోజులు సిక్ అవుతున్నారు, ఎక్కువ రోజులు ముక్కులో నుంచి నేసల్ డిశ్చార్జ్, వాటరీ నేసల్ డిశ్చార్జ్ వస్తుంది అంటే ఈఎన్టీ డాక్టర్ని ఎట్టి పరిస్థితుల్లో సంప్రదించాలి. సో ప్రాబ్లమ్ని అశ్రద్ధ చేసే కొద్దీ దాని ట్రీట్మెంట్ కూడా అంతే కాంప్లెక్స్ అవుతూ ఉంటుంది. అండ్ గైడ్ లైన్స్ ప్రకారం చిన్నపిల్లలకి ఫ్లూ వ్యాక్సినేషన్ ఎవ్రీ ఇయర్ ఒక వ్యాక్సినేషన్, ఒకవేళ ఎక్కువ మంది పిల్లలు ఉంటే ఇంట్లో అందరి పిల్లలకి ఫ్లూ వ్యాక్సిన్ చేయించుకోవడం వలన కూడా పిల్లల హెల్త్ని మనం సేఫ్ గార్డ్ చేసుకోవచ్చు అండ్ ఫ్యామిలీ మొత్తం వ్యాక్సినేట్ చేయించుకుంటే మరీ మంచిది. ఓకే డాక్టర్ కాల్ తీసుకుందాం మాచర్ల నుంచి స్వామి గారు. హలో హలో నమస్తే అండి స్వామి గారు. హలో హలో నమస్తే అండి. నమస్తే అండి. మేము మీ సమస్య ఏంటో డాక్టర్ గారితో మాట్లాడండి. గురక వస్తుందని మామూలుగానే మాట్లాడండి. హలో చెప్పండి సార్. టీవీ చూస్తూ మాట్లాడితే కాల్ కట్ అయిపోతుందండి, టీవీ మ్యూట్ లో పెట్టి డాక్టర్ గారితో మాట్లాడండి. మీ సమస్య ఏదైనా కూడా కొంచెం క్లారిటీగా చెప్పండి, వినిపించట్లేదు, గట్టిగా మాట్లాడండి. హలో చెప్పండి. అదే గురక ఎందుకు వస్తుందా తెలుసుకోవాలి. గురక సమస్య ఎందుకు వస్తుంది? ఏజ్ ఎక్కువ అయ్యే కొద్దీ మన మజిల్ టెన్షన్ అనేది కోల్పోయి గురక అనే ప్రాబ్లము ఎల్డర్లీ ఏజ్ గ్రూప్ పెద్దవాళ్ళకి బాగా ఎక్కువగా ఉండే అవకాశం ఉంది. సో యూజువల్గా ఇండియన్ మెన్లో ఈ ప్రాబ్లం ఉండడం వలన అందరికీ ఉండేదే కదా అని అశ్రద్ధ చేస్తారు. దానివల్ల బీపీ షుగర్ వస్తాయి, అది అశ్రద్ధ చేయడం వలన హార్ట్ ప్రాబ్లమ్స్ స్టార్ట్ అవుతాయి. సో గురక ప్రాబ్లమ్ని అశ్రద్ధ చేయకండి, మీరు స్లీప్ స్టడీ అనేది మ్యాండేటరీగా చేయించుకోవాలండి. థ్యాంక్ యూ అండి కాల్ చేసినందుకు. మరి డాక్టర్ గారు, ఇంతకుముందు మనం చిన్నపిల్లల గురించి మాట్లాడుతున్నాం కదా, అంటే చిన్నపిల్లల్లో గురక సమస్య అనేది వస్తే కనుక తల్లిదండ్రులు నిర్లక్ష్యం చేయొచ్చు అంటారా? దాన్ని అశ్రద్ధ చేస్తే ఎక్కడ దాకా దారి తీస్తుంది అంటారా? ఇది ఇంపార్టెంట్ క్వశ్చన్. ఐ థింక్ వీ షుడ్ టాక్ ఇన్ డీటెయిల్ అబౌట్ దిస్ ఇష్యూ బికాస్ చిల్డ్రన్ ఆర్ ద ఫ్యూచర్ ఆఫ్ ద కంట్రీ. సో ఐ ఫీల్ వెరీ సాడ్ టు సే దిస్. పేషెంట్స్ దే కమ్ టు మీ విత్ లాట్ ఆఫ్ స్కెలిటల్ డిఫార్మిటీస్, అంటే ఫేస్ అంతా ఫార్మేషన్ రాంగ్ మెథడ్లో రాంగ్ వేలో అయిపోయి లాస్ట్ స్టేజ్లో వస్తుంటారు. అర్లీగా మనం ఐడెంటిఫై చేయాలి. కంటిన్యూస్గా మంత్స్ టుగెదర్ బేబీ స్నోరింగ్ చేస్తున్నారు అంటే ఇట్స్ అన్ ఇంపార్టెంట్ వార్నింగ్ సైన్. ముక్కు కానీ ముక్కు బ్యాక్ సైడ్ కానీ యూజువల్గా చిల్డ్రన్లో ఇష్యూస్ ఉంటాయి. సో ముక్కు దూలం వంకర ఉండొచ్చు, లేదా ముక్కులో కండలు ఉండొచ్చు, ముక్కు బ్యాక్ సైడ్ అడినాయిడ్స్ ఉండొచ్చు.
ఈ కారణాల చేత పిల్లలు స్నోరింగ్ అనేది చేస్తుంటారు. సో ఇలాంటి ఇష్యూస్ ఉన్నప్పుడు వెంటనే ఈఎన్టీ డాక్టర్ని సంప్రదించాలి. ఓకే. ఎందుకంటే గ్లోబల్ ఫార్మేషన్ ఆఫ్ ద కిడ్ ఎంటైర్లీ డిపెండ్స్ ఆన్ ద ఆక్సిజనేషన్ లెవెల్స్ ఆఫ్ ద బాడీ. ఎప్పుడైతే నైట్ అంతా ప్రాపర్గా డీప్ స్లీప్లో బేబీ పడుకోడో ఓవరాల్గా బ్రెయిన్ డెవలప్మెంట్, ఐక్యూ ఇంపాక్ట్ అవుతుంది. అండ్ లైక్ ఐ సెడ్ ఓవరాల్ వెయిట్ గెయిన్, బాడీ ఫార్మేషన్ అండ్ ఫేస్ ఫార్మేషన్. ఇప్పుడు మీరు కొంతమంది పిల్లల్ని చూస్తే పళ్ళన్నీ ఎత్తు పళ్ళు ముందరకు వచ్చేసి ఉంటాయి. ఎప్పుడు ఇట్లా గ్యాప్ ఉంటుంది అప్పర్ లిప్కి లోయర్ లిప్కి మధ్యలో. వాళ్ళు ఏమనుకుంటారంటే ఇది నాన్నకో అమ్మకో ఉంది, ఇంట్లో ఎవరికో ఉంది కాబట్టి మా వాడికి కూడా వచ్చాయని అనుకుంటారు. కానీ నోస్ బ్లాక్ లేకుండా, అడినాయిడ్ ఇష్యూ కానీ సమ్ అదర్ ఇష్యూ లేకుండా ఎత్తుపల్ల సమస్య అనేది రాదు. సో దీన్ని మనం అర్లీగా ఐడెంటిఫై చేస్తే పిల్లవాడు పెద్దగా అయినాక లేదా జీవితకాలం స్నోరర్ అవ్వకుండా మనం సేఫ్ గార్డ్ చేసుకోవచ్చు. అంటే కొందరు పేరెంట్స్ ఎలా ఉంటారంటే వాళ్ళ డాడీకి గురికొస్తుంది కాబట్టి మా బాబుకి కూడా వస్తుంది ఇలా అంటుంటా. అంటే వంశపారపర్యంగా ఏమైనా వచ్చే అవకాశం ఉందంటారా? ఇది వంశపారంపర్యంగా వచ్చే అవకాశాలు కూడా ఉన్నాయి. అంటే ఫేషియల్ స్కెలిటల్ ఫార్మేషన్, ఈ రెట్రోగ్నేథియా ఇష్యూస్ అవి వంశపారంపర్యమే. కానీ ఫాదర్కి ఉన్న ఇష్యూ వేరే, పిల్లవాడికి ఉన్న ఇష్యూ వేరే. చిన్న పిల్లల్లో యూజువల్గా అడినాయిడ్ ఇష్యూస్ ఉంటాయి. పెద్దవాళ్ళకేమో ఎన్లార్జ్డ్ టర్బినేట్స్ లేదా ముక్కుదూలం వంకర అనేది ఇష్యూ ఉంటుంది. సో ఈ రెండు అన్రిలేటెడ్ ఇష్యూస్. కాకపోతే స్నోరింగ్ అట్ ఎనీ ఏజ్ ఈస్ హార్మ్ఫుల్ అనమాట. సో దాన్ని అశ్రద్ధ చేయకూడదు. ఓకే. మరి ఇంతకుముందు మనం మాట్లాడుకున్నాం అంటే ఈ గురుకు సంబంధించి కొన్ని పరీక్షలు చేస్తామని. తర్వాత ట్రీట్మెంట్ ఎలా ఉంటుందంటారు? సర్జరీకి ఎప్పుడు వెళ్ళాలి? ఏ మేజర్గా ఎప్పుడు వెళ్తారు సర్జరీ? ఇనిషియల్ స్టేజెస్లో మైల్డ్ స్లీప్ యాప్నియా ఉన్నప్పుడు పక్కకు తిరిగి పడుకోవడము, వెయిట్ లాస్ చేయడము, స్మోకింగ్ అండ్ ఆల్కహాల్ ఆపేయడము అండ్ టయానికి పడుకోవడం, ఇవి చేస్తే యూజువల్గా సిమ్టమాటిక్ రిలీఫ్ ఉంటుంది. కానీ మోడరేట్ అండ్ సివియర్ స్లీప్ యాప్నియా కనుక డయాగ్నోజ్ అయితే స్లీప్ స్టడీలో కొంతమందికి వీ విల్ సజెస్ట్ సిప్యాప్ థెరపీ. సో ఒక మెషిన్ లాగా ఉంటుంది, అది మాస్క్ పెట్టుకొని నైట్ అంతా దాన్ని వాడాల్సిన అవసరం ఉంటుంది. సో మైల్డ్ అండ్ మోడరేట్ అండ్ సివియర్ యాప్నియాకి ఇనిషియల్ లైన్ ఆఫ్ ట్రీట్మెంట్ సిప్యాప్ మెషిన్. కాకపోతే ఇది మనం అడ్వైస్ చేసే ముందు అనటామికల్ ఇష్యూస్ ఏమన్నా ఉన్నాయా, ముక్కుదూలం వంకర ఉంటే దాన్ని అడ్రస్ చేయడం, పెద్ద టాన్సిల్స్ ఉంటే దాన్ని అడ్రస్ చేయడం, నాలుక మందంగా ఉంటే దాన్ని సరి చేయడం, ఈ చిన్న చిన్న ప్రొసీజర్స్తోని అబ్స్ట్రక్షన్ని పూర్తిగా రిలీవ్ చేయొచ్చు. అబ్స్ట్రక్షన్ రిలీవ్ చేస్తే చాలా మందికి స్నోరింగ్ రిలీఫ్ వస్తుంది. వితౌట్ యూసేజ్ ఆఫ్ సిప్యాప్ డివైస్ పేషెంట్స్ ఇంప్రూవ్ అవుతారు. ఎస్, ఒకవేళ సాఫ్ట్ ప్యాలెట్ లెవెల్లో కానీ ఇష్యూ ఉంది, థ్రోట్ లెవెల్లో కానీ ఇష్యూ ఉంది అంటే we do a procedure that is called Alianza procedure. So this is very unique to our center, absolutely painless procedure. ఆపరేషన్ అయిన సేమ్ డే స్నోరింగ్ అనేది జీరో అయిపోతుంది. కొంతమంది బిజీ షెడ్యూల్స్ ఉన్న వాళ్ళకేమో ముక్కు అండ్ గొంతు రెండు ఒకేసారి ఒకే ఆపరేషన్ లాగా కూడా చేస్తాము. చిన్న ప్రొసీజర్ 1 అవర్లో సర్జరీ అయిపోతుంది. బట్ లైఫ్ టైమ్ ఆఫ్ స్నోరింగ్ రిలీఫ్ వస్తుంది. పేషెంట్స్ భయపడాల్సిన అవసరం లేదు. సేమ్ డే వాళ్ళు ఫుడ్ తీసుకోగలుగుతారు, సేమ్ డే అందరితో మాట్లాడగలుగుతారు. ముక్కులో మేమేమి ప్యాక్ చేయట్లేదు, ముక్కులో బంద్ చేసేసి గాలి ఆడకుండా అలా ఏం చేయము. సో ముక్కులో ప్రాపర్గా గాలి వస్తుంటుంది, ఫుడ్ కూడా తీసుకోగలరు ఇమీడియట్లీ ఆఫ్టర్ సర్జరీ. భయపడాల్సిన అవసరం లేదు. ఈ అలియన్జా ప్రొసీజర్తో మొత్తం లైఫే ఒక పెద్ద యూటర్న్ లాగా అయిపోతుంది అన్నమాట పేషెంట్కి. స్నోరింగ్ రిలీఫ్ రావడం వల్ల అదే రోజు ప్రాపర్ డీప్ స్లీప్లోకి వెళ్తారు. అండ్ స్లీప్ డీప్గా లేకపోతే దేర్ ఆర్ సో మెనీ అదర్ కాంప్లికేషన్స్. సో ఫ్యామిలీ లైఫ్ ఇంప్రూవ్ అవుతుంది, సెక్షువల్ లైఫ్ ఇంప్రూవ్ అవుతుంది, సైకియాట్రిక్ వెల్నెస్ ఇంప్రూవ్ అవుతుంది. చాలామంది ఎక్కువ డీప్ స్లీప్ లేకపోవడము, స్లీప్ అరోజల్స్ ఎక్కువ ఉండడం వలన యాంటీ డిప్రెసెంట్స్ వాడాల్సిన అవసరం వస్తుంది అన్నమాట. ఎందుకు? బికాజ్ ఆఫ్ సైకియాట్రిక్ డిస్టర్బెన్సెస్. సో ఈ ఇష్యూస్ అన్నిటికీ సొల్యూషన్ ప్రాబ్లమ్ ఐడెంటిఫికేషన్ అండ్ మల్టీ లెవెల్ సర్జరీ ఇఫ్ రిక్వైర్డ్. ఇఫ్ నాట్ సిప్యాప్ డివైస్ ఆల్సో హెల్ప్స్. ఓకే డాక్టర్ గారు, ముఖ్యంగా అంటే ఇప్పుడు ఈ గర్భిణీ స్త్రీలలో గురక వచ్చే అవకాశం ఉంటుందంటారా? అవకాశం ఉంది. బికాజ్ వాళ్ళకి చెస్ట్ ఎక్స్పాన్షన్కి ఇనఫ్ స్పేస్ ఉండదు.
సో దానివల్ల స్నోరింగ్ వస్తుంది, బట్ దట్స్ టెంపరీ ఓన్లీ. Okay. దే విల్ స్లోలీ రికవర్ ఆఫ్టర్ డెలివరీ. వెళ్ళిపోతుంది. యా, ఆ టైంలో మాత్రమే ఉంటుంది. ఎస్. ఓకే, మరి గుండెకి సంబంధించి అంటే హార్ట్ ప్రాబ్లమ్స్ ఉన్న వాళ్ళలో కూడా ఈ సమస్య వస్తుందంటారు? ఇట్స్ అదర్ వే అరౌండ్. యాక్చువల్లీ స్నోరింగ్ వలన గుండె ప్రాబ్లమ్స్ వస్తాయి. Hmm. సో స్లోగా అది హైపర్ టెన్షన్ లాగా స్టార్ట్ అవుతుంది. దెన్ దట్ విల్ లీడ్ టు అరిథీమియా, గుండె కొట్టుకోవడంలో మార్పులు వస్తాయి. స్లోగా దట్ విల్ ఎవెన్చువల్లీ లీడ్ టు హార్ట్ అటాక్ యాజ్ వెల్. అంటే ఇట్స్ ఎ స్లో కిల్లర్ అనమాట. ఓకే, మరి ఇంతకు ముందులో అంటే మనం మాట్లాడుకున్నాం ట్రీట్మెంట్ అంతా అయిపోయిన తర్వాత అంటే ట్రీట్మెంట్ తీసుకున్న తర్వాత కూడా మళ్ళీ ఈ గురుకు అనేది పూర్తిగా తగ్గుతుందంటారా, మళ్ళీ వచ్చే అవకాశం ఉంటుందంటారా? ఈ ప్రొసీజర్ చేయించుకున్న తర్వాత వెయిట్ గెయిన్ అవ్వకుండా చూసుకోవడం చాలా ముఖ్యం. బికాజ్ వెయిట్ గెయిన్తో ఏమవుతుంది, మళ్ళా టంగ్ బేస్ స్వెల్లింగ్, సాఫ్ట్ టిష్యూ స్వెల్లింగ్ అనేది స్టార్ట్ అవుతుంది. సో వెయిట్ లాస్ అవ్వాలి, వెయిట్ మేనేజ్ చేసుకోవాలి. అదేవిధంగా ఈ సర్జరీ కూడా అవసరం ఉంటే చేయించుకోవాలి. ఓకే, వీ విల్ గైడ్ ద పేషెంట్ అకార్డింగ్లీ. ఓకే, కాల్ తీసుకుందాం డాక్టర్ గారు. గణేష్ హైదరాబాద్ నుంచి.